이거 여기에 오두막 꾸미는 거를 마저 한번 해볼게요. 저번에 티켓이 모자라서 다 못했거든요. 고용락은 화분 색깔만 다른가 봐요. 하나만 꽂히고 그냥 심어주고 이걸로 할게요. 꽃냄새 맡는 거를 좋아하더라고요. 사람도 설치해볼게요. 민트, 핑크색, 하늘색. 랜턴으로 해볼게요. 뭐죠? 그리고 이건 좀 해볼게요. 세트로 같은 의자를 이것도 괜찮네요. 그냥 세트로 놓을게요. 커피 탁자. 이 커피 탁자가 아까 그 의자랑 세트인가봐요. 이거 하고 왜 이렇게 낮은가 궁금했습니다. 시원한 주스. 저는 민트랑 오이랑 이렇게 들어간 에이드를 먹었는데 너무 시원하고 맛있더라고요. 그릇에 밥통도 설치했고 그릇? 여기서 뭐 바베큐 같은 것도 해먹을 수 있나봐요. 이거는 너무 튀고 이거는 뭐가 나올까? 이걸로 할게요. 시원하게 더 좋은 거까지. 뭐죠? 이쪽에도 새 먹이통을 달아놓을 건가 봐요. 노란색, 파란색. 뭘로 할지 고민이 되네요. 파란색 할게요.
의자를 이런 거를 세주 농구라고 하나봐요. 이거는 너무 안 어울리는 것 같고, 이걸로 좀 약한 소리네요. 보트도 넣고, 보트도 연보라색, 하얀색, 갈색. 이렇게 할게요. 신혼주간 노랑 수건 넣을게요. 이제 이게 마지막인가봐요. 이제 그리고 초록색 드디어 완성이 되었어요. 에들린다가 감동을 했네요. 다음은 보너스로 이렇게 받았어요. 이렇게 해서 수리가 다 완료되었네요.